조금만 놀다 와야지. 저거 뭐지? 이게 뭐야? 매워. 밖에서 먹으니까 더 맛있어. 소시지도 있어. 너무 맛있잖아. 루피. 진해. 슈크림. 너티드 슈크림. 너무 맛있어. 이제 배고프다. 다 됐나? 이게 뭐야? 내 라면. 누가 다 먹었어, 누가? 내 빵! 내 우유. 배고파. 나? 1+1? 빵. 덥다. 우와, 뭐 사왔어? 별거 아니야? 맛있겠다. 맛있겠다. 냄새 좋아. 대박 맛있어. 맛있겠다. 나도 사올걸. 근데 조금 맵다. 맛있다. 여보세요? 아빠. 뭐가? 여보세요? 잘 안 들려? 여보세요? 안 들린다고? 예스! 만두! 따뜻해. 어우, 맛있다. 내가 이따 다시 전화할게. 어떡해. 내가 이따 다시 전화할게. 왜 전화가 안 터져? 만두가 한 개밖에 없네? 내가 다 먹었나? 이상하다. 또 어렵다. 방금 떨어뜨렸는데? 어디 갔지? 멘토스. 화장실 맛이야. 달아. 이거 왜 열려있지? 야!
야, 너 거기서 뭐해? 쏘리. 내 빵. 나는 뭐 먹지? 난 이거. 이거 좋았어. 맛있겠다, 맛있겠다. 오, 빨리 먹자, 빨리. 빨리 먹자, 빨리, 빨리. 라면부터 라면. 아, 배고파. 진짜 맛있어. 카레 냄새 대박이야. 와, 대박 맛있어. 계란 있어, 계란. 맛있지? 우와, 대왕만두? 또 뜨거. 고기만두. 와, 뜨거 뜨거. 안 어울려. 숯불갈비. 나도 올려서. 엄마. 딸기. Very good. 우와, 대박, 왕이 길어. 우와. 불량식품 맛이야. 이상해. 오, 김땅콩? 오, 징그럽게 생겼어. 대박. 완전 맛있다. 맛있었어. 좋은 식사였어. 가자, 가자.